쉽게 나올 수 있는 질문은 아닌 것 같아요. 저도 그걸 쉽게 대답하기가 공작은 거기서 태어났고 그냥 이렇게 툭툭툭 할 수가 없는 말이긴 하거든요. 그 약간 느낌 보면서 조금 물어봐주는. 네. 한번 자연스럽게 다시 한번 해보자. 자, 처음에 자 하는 척하면서 자 커피 끓이고 있다. 커피 물이 끓고 있고요. 자 커피 만들어지고 있습니다. 처음에 영로가 할 수 있는 한 두세 가지 동작을 물이 끓으면 어. 이미 물이 벗으니까 원두를 여기 넣어야 돼요. 원두를 넣고 네, 기다리는 거죠. 그럼 그 얘가 원두를 넣고 얼마나 걸려? 1분 정도 지나면은 커피를 마실 수 있어. 네, 그러면은 얘가 점점 내려오게 될 거예요. 1분 정도 지나면. 물이 다 올라왔다가 물이 다시 따게요. 그러면 원두를 처음에 넣는 것부터 시작하자. 끓고 있고 원두를 여기서 원두를 갈았으니까 꺼내서 붓는다. 오. 붓는다. 붓고 그럼 이제 커피가 만들어지고 있다. 그걸 보면서 수호도 보고 있고